พ่อแม่สอนมาตลอดว่า อยากได้หยัง ให้เฮ็ด ให้สร้างเอา เพิ่นปล่อยให้เฮาสู้และบากบั่นกับสิ่งที่อยากมีอยากได้ ตอนเป็นเด็กน้อย หลายคนแอ่วเอาของเล่น ขนมอิหยังก็ตามแต่ เสียน้ำตา ฮ้องไห้ บ่เซาง่ายๆ จนกว่าสิได้ของที่อยากได้ บางคนไห้ยามใดก็ได้ แอ่วยามใดพ่อแม่ก็ใจอ่อน แต่สำหรับคนบางคน ไห้ข้ามมื้อข้ามคืน พ่อแม่ก็บ่ใจอ่อนครับ ไม่มีวันใดที่ดวงอาทิตย์จะส่องแสงในยามค่ำคืน หลับลงทีไรก็ต้องตื่นมาเป็นธรรมดาของชีวิต ถูกลิขิตไว้ ร้อนไม่นานก็ฝน ลำบากลำบนอดทน